이갈이 마우스피스입니다. 저는 코를 골면서 이를 갈아요. 그래서 가끔 새벽에 깨는데 이가 너무 아파서 깨요. 너무 꽉 깨물고 자니까. 예전에 군대에서 훈련 받을 때 추운 곳에 자서 입이 돌아간 적이 있었는데 그 이후로 좀 더 심해진 것 같아요. 한의원도 다니고 치과도 다녔는데 병원비만 많이 나오고 치료가 잘 안 되다 보니까 병원도 안 가게 되고 계속 이제 악화가 돼서 이갈이 마우스피스를 구매를 했는데 사실 전에도 한번 꼈었어요. 근데 불편하니까 이제 안 하게 돼요. 이게 끼고 이제 불편하고 입도 다 마르고 하다 보니까. 근데 왜 이게 다시 사용하게 됐냐면 이제는 안 하면 안 될 것 같은 나이가 돼서. 예전에는 참을만 했어요. 근데 지금은 밥 먹을 때 아파서 잘 못 먹어요. 이거 마우스피스 처음에 꼈을 때는 자다가 침대 사이로 떨어지거나 이제 좀 이게 잘 안 맞아서 굴러다녔는데 이게 또 모든 게 마음가짐이라고 해야지 하니까 안 떨어지더라고요. 그리고 이거 마우스피스 끼고 자니까 턱도 안 아프고 그리고 좀 개운해요. 아침에 일어났을 때 항상 아침에 피곤했었는데 이거 하고 나니까 잠도 잘 자고, 이거 하면 입을 이제 다물고 자야 안 떨어지다 보니까 코도 덜 골아요. 그리고 가끔 이갈이 말고 이를 꽉 물고 주무시는 분들에게도 좋은 것 같아요.